డియర్ డాక్టర్ టీవీ మా అమ్మాయి వయసు 22 సంవత్సరాలు. తనకి చలికాలం మొత్తం జలుబు ఉంటుంది. దీంతో పాటు దగ్గు కూడా వస్తుంది. దగ్గుతున్నప్పుడు చెస్ట్ భాగంలో ఏదో ఉన్నట్టుగా శబ్దం వస్తుంది. ఎంత గట్టిగా దగ్గినా అది బయటకు రావటం లేదు. ఏంటి ఈ సమస్య? ఎన్ని టానికులు తాగినా కూడా ఇది తగ్గటం లేదు. దీనికి సొల్యూషన్ ఏంటో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. సో ఈ దగ్గు అనేదండి ఎలర్జిక్ బ్రాంకైటిస్. సో ఇది మనకి టానిక్స్తో తగ్గే దగ్గు కాదు. సో ఎలర్జిక్ బ్రాంకైటిస్ అంటాం, ఆస్తమా లాంటిది. సో మనకి ఊపిరితిత్తుల్లో ఇలా ట్యూబ్స్ ఉంటాయి. ఈ ఊపిరితిత్తుల ట్యూబ్స్ ఇన్ఫ్లమేషన్ వల్ల వాపు వచ్చినప్పుడు ఇలా మూసుకుపోతాయి. ఇది దేనివల్ల వస్తుందంటే ఐదర్ చల్ల గాలి, దుమ్ము, లేదా మన పోలెన్స్, లేదా ఎనీ పర్టిక్యులర్ స్మెల్, పర్ఫ్యూమ్ స్మెల్ కానివ్వండి, అగరబత్తి స్మెల్ కానివ్వండి, లేదా మన రబ్బర్ స్మెల్, పెయిన్ స్మెల్, ఇలా చాలా రకరకాల ట్రిగర్స్ ఉన్నాయి. ఏదైతే పడదో దానివల్ల లోపల వెళ్ళి ఇట్లా ఎయిర్వేస్ మూసుకుపోతాయి. బ్రాంకోస్పాజం అంటాం దీన్ని. సో దీనివల్ల మనకి దగ్గు వస్తుంది. దీనికి సొల్యూషన్ ఇస్ ఫస్ట్ ఆఫ్ ఆల్ ఎక్స్రే, ఇంకా పల్మనరీ ఫంక్షన్ టెస్ట్ చేయాలండి. సో ఎక్స్రే ఎందుకు అంటే లోపల ఏమైనా ఇన్ఫెక్షన్ ఉందా ఫస్ట్ తెలుస్తుంది. దాని తర్వాత పల్మనరీ ఫంక్షన్ టెస్ట్ చేస్తాము. దాంతో ఊపిరితిత్తుల కెపాసిటీ తెలుస్తుంది. ఆస్తమా ఉందా లేదా తెలుస్తుంది. ఒకవేళ ఆస్తమా ఉంటే దానికి సొల్యూషన్ ఇస్ టేకింగ్ ఇన్హేలర్స్. సో ఇన్హేలర్స్ తీసుకుంటే అలవాటు పడిపోతారు, లేకపోతే దానికి సైడ్ ఎఫెక్ట్స్ ఉంటాయనే మిస్కన్సెప్షన్ ఉంది. అది అబ్సల్యూట్లీ రాంగ్ అండి. సో ఇన్హేలర్స్ ఊపిరి తీసుకుంటాం కాబట్టి ఊపిరి ద్వారా మనం ఇచ్చే మెడికేషన్ మాత్రమే ఇన్హేలర్. సో దీనికి అలవాటు పడరు. యూజువలీ మేము వింటర్స్లో అంటే చలికాలంలో మరియు వర్షాకాలంలో మాత్రమే ఇన్హేలర్స్ ఇస్తాము. ఎండాకాలం వచ్చేటప్పటికి మెల్లగా డోస్ తగ్గించేసి మానివేస్తాం. సో ఇన్హేలర్స్ ఇస్ ద సొల్యూషన్ ఫర్ దిస్.